แม่ปล่อยไปเลย 2 ปี แต่ลูกขยาย แล้วค่ะ ขยายลูกออกมานี่ได้เยอะ โห ดูกระโดงนี้ดิ คืออันต้นนี้แค่ 2 ปีบ่น้อย ที่ตัดฮาก 2 ปี น้อยได้ตัดฮาก เพิ่งเขาออกมาเอง ได้สับฮากเขาบ่ สับยืนบ่ ขุดเก็บ ขุดหดน้ำ ดูดิ เนี่ยออกดอกเลยต้นนี้ 2 ปี อันนี้คือจากนี่ถึงนี่นี่ชูดมาของปีนี้เห็นบ่น้อย แม่น หรือว่า แม่น เพิ่งเขาออกปีนี้เห็นบ่ ค่ะ ออกปีนี้ค่ะ เนี่ยดูดิ ยาวมากเลย แล้วว่าเกือบ 2 ค่ะ เกือบ 2 ฟุตได้มั้งนี่ 2 ฟุตนี่ได้อยู่แล้วนี่ คันเขาปล่อยกิ่งกระโดงเขาก็ขึ้นอีก มันก็ ปีนี้ก็สิได้พูดเอาอีกเมตรหนึ่ง กระโดงปี โอ้โห แบบชูดแบบเนี่ย กิ่งชูดเขาเนี่ย ค่ะ ออกมาโน้มลงข้างๆ แล้วก็ชูดขึ้น นี่แหละ จังซี้นะ ถึงว่าน้ำจำเป็น แต่ว่าบ่ต้องใส่เหลือเฟือ คือจังหวะให้กับจังหวะงด โอ้ แต่น้อยก็ปล่อยเอาก๊อกมาฮอดถึงพี้เลยเด้นี่เนาะ มันก็ แต่ว่ามันก็เป็นน้ำประปาค่ะอาจารย์ แต่ว่าสิเฮ็ดแก้ระบบใหม่ สิเอาน้ำจากคลองเข้ามา เอาแมคโครขุด เดี๋ยว เอาบ่อเป็นแท่ง โอ้โห สิฮื้อบ่อ ดูดิ ปรับปรุงบ่ออยู่ค่ะ ดูขนาดกิ่งนี้ตายนะ กิ่งนี้ตาย มีกิ่งใหม่ชูดขึ้นมา ขาดอย่างเดียวคือน้ำค่ะ คันน้ำเข้ามานี่สิจัดระบบใหม่เบิดค่ะ ต้นไม้ โอ้ สุดยอดเลย ผักหวานสิละลานตากว่านี้ คือขึ้นนำฮากบัดนี้ น้อยต้องหา ต้องเฮ็ดให้ คือตอนนี้เฮาเบิ่งไป เฮา โอ้ แบบสภาพอะนะ ค่ะ ก็ยังเป็นลักษณะคือจั่งแบบมีพืชอื่นโดมิเนต มีพืชอื่น ค่ะ โดดเด่น ค่ะ ผักหวานเฮาบ่ได้เห็นโดดเด่นเด้ ค่ะ แต่ถ้าน้อยดึงให้มันเด่นขึ้นมาน่ะ แม่น มันจะน่าสนใจ ค่ะ เราก็เป็นจุดแต่ละจุด แล้วก็เป็นสตอรี่ของแต่ละหม่อง คือตอนปี 48 ที่เริ่มโครงการตอนนั้น ว่าสิเฮ็ดนี่ก็ปลูกไว้เต็มแล้วค่ะ แต่พอมันมีปัญหาชีวิตมาคั่น เรื่องโรงเรื่องศาลหลายเรื่อง ก็เลย เดี๋ยวเอาไหม เอาไหม บัดนี้ เอาไหม บัดนี้ เริ่มไหม ทุกอย่างมันเบิดแล้ว สิได้เริ่ม เริ่ม ผักหวาน คือตั้งแต่ เต็มที่กับมันก่อน ตั้งแต่แรกตั้งเป้าไว้ว่าผักหวานนี่ สิคนเข้ามา เลี้ยวไปทางใดสิให้เห็นเลยผักหวาน บ่ต้องถามอยู่ไส ไม่ เพราะว่ามันจะเห็นเขา ค่ะ ชัดๆเลยเนาะ ค่ะ พอตอนนี้มันยังมีต้นไม้อย่างอื่น ต้นไม้อย่างอื่นก็ดี มันเป็นองค์ประกอบ แต่ว่าผักหวานมันจะเป็น แต่ว่าที่จริงห้างก็เลยเทรนให้ผู้อื่นไปเฮ็ด ต่างทดลองมึงดู องค์ความรู้ที่ของมี เพราะว่าเราดูอย่างงี้ บางคนถ้าเดินมาก็ไม่รู้เด้ว่ามันมีต้นอยู่ตรงนี้ แม่นบ่ เฮาต้องแบบเฮ็ดให้มันเด่นขึ้นมาเลย เออ ดี สิจัดแบบนั้นเลยค่ะ จัดดู